안녕하세요, 한상훈입니다. 저한테 그런 얘기를 하시는 분들이 종종 있었어요. 대표님, 제 인생이 너무 힘듭니다. 인생에 너무 힘든 일들이 많습니다. 근데 저는 힘든 일이 많다는 거는 딱 두 가지로 해석해요. 그 힘든 일을 과정으로 쓸 수 있는 사람이 있고요. 그 힘든 일에 잠식돼서 그냥 계속 힘들게 사는 사람이 있어요. 어떤 사람은 어린 시절에 불우한 어린 시절을 보내는 사람들이 있죠. 당연히 힘들어요. 그리고 불우한 어린 시절을 보내다 보면 보통 또래 친구들한테 놀림도 당하고 많이 먹지 못해서 키가 덜 자라는 경우들도 있고요. 아니면 뭐 영양소가 부족하거나 그래서 얼굴이나 신체 일부에 컴플렉스가 생기는 경우들도 있습니다. 그러면 그 컴플렉스, 그 힘든 상처들, 그거 가지고서 어떻게 살 거냐. 그거에 잠식돼서 살 수도 있어요. 어린 시절부터 따돌림 당하고 친구들한테 놀림 당하고 그러다 보니까 사람들을 계속 피하고 두려워서 도망가고 가고. 근데 반대로 내가 어린 시절 그렇게 살았으니까 앞으로는 절대 그렇게 살지 않겠다. 정반대로 살 수도 있어요. 내가 어린 시절 그렇게 불우하게 컸으니까 내가 가정을 만든다면은 나는 절대 내 자식, 내 새끼한테는 그런 일 겪지 않게 하겠다. 남부럽지 않게 키우겠다. 정반대로 살 수도 있어요. 만약에 정반대로 살게 됐다. 그래서 그 어떤 사람보다 더 멋진 인생을 살게 됐다면 결과적으로 그 고통은 축복이 됩니다. 아주 소중한 걸 가르쳐준 아주 소중한 경험이 되는 거죠. 근데 내가 그렇게 고생하면서 얻은 그 경험을 하찮게 쓰잖아요. 그냥 신세 한탄하는 데 쓰잖아요. 그럼 그 힘든 경험 역시 하찮고 신세 한탄용으로 쓰이는 거예요. 내가 살점이 떨어져 나가는 고통, 친구들한테 놀림당하고 가족들한테 핍박받고 해서 가슴이 찢어지는 고통을 겪으면서 살아왔는데 그걸 고작 신세한탄 정도로만 쓴다. 내가 갖고 있는 제일 좋은, 제일 소중한 무기를 가장 헐값에 넘기는 거죠. 옛날에 중국의 왕이 전쟁 중에 치욕을 당했습니다. 그래서 그 치욕을 잊지 않기 위해서 쓸개를 매달아 가지고 그 쓸개를 매일매일 그 쓴 맛을 느끼면서 그때의 치욕을 잊지 않았어요. 그러고 나서 복수에 성공합니다. 근데 만약에 그 왕이 치욕을 당했는데
그 치욕을 당하고도 아, 내가 그 사람이 날 힘들게 했어. 내 인생은 왜 이 모양일까? 난 열심히 했는데 왜 이 모양일까? 걔가 나쁜 놈이지, 그지? 신세한탄하고 탓하고 있었으면은 그 사람은 역사에 기록될 일은 없었을 거예요. 와신상담. 여러분의 삶에 쓴 게 있으면 잊지 말고 그걸 양분 삼아서 역사를 만들면 됩니다. 만약에 누군가가 여러분을 무시하고 괴롭히고 하대하고 했다면은 그 사람이 다시는 무시하고 하대하지 못하도록 위대한 사람이 되면 돼요. 겸상조차 할 수 없는 뛰어난 사람이 되면 돼요. 원래 인간 사회 그렇지 않습니까? 자기보다 조금만이라도 떨어지는 사람 하대하고 깔보는 게 우리 사람들이잖아요. 당연한 거잖아요, 그거. 얼마나 당연한지 학창 시절 초등학생 때부터 누가 가르쳐 주지 않아도 조금만 신체가 약한 친구들, 조금만 말이 어누른 친구들, 뭔가 살짝이라도 장애가 있는 친구들 깔보고 놀리고 그러잖아요. 동물의 세계랑 똑같아요, 여기는. 근데 그런 망신과 치욕과 모욕을 당하면서 살아왔는데도 여전히 치욕을 당하고 10년이 지났는데도 여전히 바뀐 게 없고 20년이 지났는데도 여전히 남들 앞에서 당당하게 떳떳하게 말도 못하고 쭈뼛쭈뼛대고 바뀐 게 없다면 그 힘들고 고통스러운 경험을 다 갖다 버린 거랑 똑같습니다. 그 경험이 누군가를 왕으로 만들 수도 있는 경험이고요. 누군가를 패배자로도 만들 수 있는 경험이에요. 어떻게 받아들이느냐의 차이죠. 전 많은 사람들이 사실 그런 경험을 한 사람들이 있고요. 그런 경험에서 벗어난 사람들도 있는데 대부분 잊으려고 합니다. 잊으려고 해요. 잊지 마세요. 뭐하러 있습니까? 선명하게 기억하고 그걸 뛰어넘으세요. 그 상처 줬던 사람들이, 그런 아픔들이 내 발밑에 있어야 됩니다. 안 보려고 뭐 덮어놓고 해봤자 덮어지지 않아요. 나중에 어느 순간, 삶의 어느 순간에 예를 들면 학교폭력 당했던 사람들, 학교폭력 가해자 다시 만나게 되면은 잊었던 분노 다시 끌어오릅니다. 잊지 못해요, 그거. 그냥 덮어둔 거죠. 덮어두지 말고 그걸 뛰어넘어 버리세요. 그냥 압도해 버리세요. 그래야만 자유로워질 수 있습니다. 그러면 그 힘든 기억을 준 모든 사람들보다 더 나아질 수 있어요. 왜냐면 그 사람들은 여러분이 경험했던 그 괴로운 순간들을 아직 인생에서 경험 못 해봤을 거거든요. 그들이 갖고 있는 삶의 단점은 오만함입니다. 그들은 고통을 모르기 때문에 고통을 아는 사람들이 그들을 뛰어넘을 수 있어요. 여러분들이 만약에 고통을 안다 라고 하면은 뛰어넘을 수 있는 힘이 있는데 왜 뛰어넘질 못해요? 치욕을 맛봤는데 왜 치욕에서 벗어나지 못해요?
그때서부터 내 책임이라고 생각해요. 세상은 원래 그런 곳이니까. 세상은 원래 조금만이라도 약한 놈, 모자라 보이는 놈, 헐뜯고 비난하고 괜히 괴롭히는 사람들이 판치는 곳이 바로 이 세상이니까. 그런 세상에서 사는데 그런 약해 빠진 마인드로 살고 있다. 만약에 그걸 뛰어넘지 못하면 분명 또 그런 사람들이 나타날 수 있습니다. 내가 강해지지 않으면 나를 괴롭힐 사람은 반드시 또 나타납니다.